사랑할 땐 살기를 바라고 코 골 땐 죽기를 바라니 이것이 미혹이다. 코골이 때문에 고생하시는 분들 많으시죠? 코골이에 도움을 받을 수 있는 무드라를 소개해드릴게요. 아디 무드라의 수행은 전신의 감각기관의 균형을 잡아 코골이를 줄여주어 신체 산소 흐름을 개선하고 뇌 기능 향상에 도움이 됩니다. 또한 아디 무드라는 신경계에 진정 효과가 있어서 요가 수련이나 운동이 끝난 후 아디 무드라와 함께 명상을 수행하면 더욱 좋습니다. 그럼 함께 해볼까요? 손가락을 활짝 펴고 엄지를 접어주세요. 그리고 나머지 4개 손가락을 접어 엄지를 감싸주면 완성입니다. 편안한 명상 자세로 앉아서 이 무드라를 무릎에 올리고 호흡에 집중하세요. 하루에 2번에서 3번, 3분에서 5분 동안 도전하시고 사랑하는 사람에게 사랑받으세요. 나는 나를 이긴다! 아자 아자!